오늘 배우 진성규 씨가 장모님의 독특하면서도 정감 어린 걱정을 전하며 방송가에 유쾌한 웃음꽃을 피웠습니다. 지난 6월 9일 인기 웹 예능 TEO의 살롱드립 143회에는 배우 진성규 씨와 공명 씨가 특별 게스트로 출연하였습니다. 두 배우는 천만 관객 신화를 쓴 영화 극한 직업에 이어 최근 개봉작인 왕사남에서 다시 한번 뛰어난 연기 호흡을 선보이며 큰 주목을 받고 있습니다. 이날 진행자 장도연 씨는 최근 왕사남이 놀라운 흥행세를 보이며 한때 박스오피스 상위권을 굳건히 지키던 극한 직업의 순위에까지 영향을 미친 상황에 대해 질문했습니다. 이에 진성규 씨는 가족단체 채팅방에서는 영화 순위에 대한 직접적인 언급이 없었지만 장모님께서 끊임없이 영화 왕사남이 1000만을 넘었다는데? 극한 직업을 넘어서면 어쩌니 1500만도 넘었다던데? 라며 염려 섞인 질문을 거듭하셨다고 밝혀 스튜디오를 웃음바다로 만들었습니다. 가족의 순수한 걱정이 담긴 에피소드에 모두가 공감했습니다. 공명 씨 역시 비슷한 경험을 털어놓았습니다. 저희는 딱히 의식하지 않았는데 저희 부모님께서도 왕사남이 1600만 관객을 돌파했다고 하시며 걱정하시더라고 덧붙여 영화 흥행에 대한 가족들의 남다른 애정과 관심이 얼마나 큰 웃음을 자아내는지 실감케 했습니다. 진선규 씨는 이러한 가족들의 걱정에도 불구하고 비록 장모님께서는 극한 직업을 뛰어넘는 것에 대한 염려를 표하셨지만 왕사남의 선전은 분명 축하할 일입니다라고 강조했습니다. 이어서 그리고 코미디 장르 영화 중에서는 여전히 극한 직업이 압도적인 1위를 지키고 있습니다라고 덧붙이며 자부심과 유쾌함을 동시에 드러냈습니다. 이병헌 감독의 유머러스한 반응도 공개되었습니다. 장도연 씨가 극한 직업 이병헌 감독님 마음은 어떠셨을까요? 라고 묻자 진성규 씨는 극한 직업이 박스오피스 순위에서 3위로 내려앉던 날 이병헌 감독님께 영상통화가 걸려왔습니다. 옆에 계신 분들이 감독님이 우울해 보여 술을 사주고 있었다고 하더군요. 라고 당시에 재미있는 목격담을 전해 또 한 번 현장을 폭소케 했습니다. 이처럼 유쾌한 에피소드들은 한국 영화계의 건강한 경쟁과 함께 가족들의 따뜻한 응원, 그리고 동료들 간의 깊은 우정을 동시에 보여주고 있습니다. 이상 뉴스 브리핑이었습니다.